อย่างไกลที่จะมอบให้กับท่าน ผัวไปนอก เอาหำไปนำ ไปก็บ่ไป เอาหำเอาตัวไปนำ แล้วหนูจะทำยังไง เด้อนางเด้อ เด้อนางเด้อ เด้อ เด้อนางเด้อ ตัว ตัว ฮะ เดี๋ยวแป๊บนึงเถอะพ่อ เนี่ย อุ้ย ต่อพ่อเลย กูตีบาด บาดเนี่ย มัวเบิ่งการแต่งตัวกูจักหน่อยเนี่ยเนาะ นิสัยอ่ะ กูได้แต่ผู้เดียว อุ้ย หำตนนี่แม่ง โอ้ยเนาะ อ่อนซ้อนนี่เนาะ โอ้ย แม่ อย่างแม่น มึงทวงจนได้เนาะ ไม่ต้องมึงเสร็จแล้ว อย่าลืมบอกไอ้แม่มันขึ้น อันขึ้นไปเกี่ยวเขา น้ำท่วมอยู่บ้านเฮาเท่าไหร่ การสวดลวดคือการอ้วนพีแม่ ขอบคุณครับ ขอบคุณนะแม่เด้อ ถืกนำหมู่บ่ล่ะ ซีซีนั่น ใครจะไปคิดพอตัวนั้น เจือกกิน โอ้ย มีใครจะเจทับไหมคะ กล้วยจะไปแล้ว มันเครียดให้เจ้าแล้วฮะ โอ้ย ถีบจนไวๆ ปาดมาห้าม มันมาเป็นย่ามไถหน้าพี่น้องเกี่ยวเขาแล้วเถ่าพ่อเอ้ย ไผว่าเดี๋ยวนี้ ไผว่าเถ่าพ่อเดี๋ยวนี้ เจ้าตัว มึงก็เบิ่งการแต่งตัวกูได้แม่เนาะ ตัวสิไล่เอิ้นกูย่าเฒ่ากูบ่ปากหยำเนี่ยเดี๋ยวนี้ กูยิ่งจิ ยิ่งคักๆ นี่นี่ เดี๋ยว ช่างวะ อันกล้วยตัวผู้แล้วตัวแม่หั่น ตัวผู้ เจ้ารู้จัก มีควาย เฮ้ย เดี๋ยวไปหยัง ฮะ เดี๋ยวไปหยัง เดี๋ยว เดี๋ยว ฮะ แล้วพอ คุณบักหนุ่มตัวนี้ ไผกล้วยบักหนุ่ม นี่แหละ เห็นมันเรียบมันหักคือหยังกล้วยตัวนี้ มันแพงคือหยังอีเด เอาแต่สิกล้วยไผกะซ่าง ฉันซื้อแล้วค่ะ มาเบิ่งกล้วย เดี๋ยว มึงล่ะ เดี๋ยว เดี๋ยวครับ เจ้าโยกกล้วยผมไปใส่ครับนั่น หืม เจ้าโยกกล้วยผมไปใส่ครับ เอากล้วยตัวก็อยู่นำตัวตัวละ กล้วยมันเลี้ยง อย่ามาบอกสั้น กล้วยผมเลี้ยงอยู่สู่เช้าสู่แลงแหม กล้วยตัวนั้นตัวเช้าตัวแลง ได้ ซื้อแล้ว ซื้อแล้ว เจ้าสิไปซื้อกับผู้ใดเดี๋ยวนี้ครับ ผมเป็นคนเลี้ยงคักๆ แหมครับ เลี้ยงกะซ่าง ข้อยซื้อนำแม่เจ้า เอา ซื้อกับแม่ผม เออ เจ้าสิซื้อกล้วยผมไปเฮ็ดหยังครับนี่ ซื้อไปถ่าใส่งาน งานหยังครับ งานแต่ง งานแต่งผู้ใดคือสิยิ่งใหญ่แท้เดี๋ยวนี้ โอ้ย เริ่มมึงเสร็จแล้ว งานแต่งพี่ชายเฮานี่แหล้ว บ่ครับ พี่ชายเจ้า เอากับผู้ใด ฮะ เอากับผู้ใดพี่ชายเจ้า ว่าชื่อเจ้าสาวว่าอีหมิวว่าจั่งซี้ล่ะ หมิว หมิวใดครับนี่ เอา หมิวน้องอีแหล่เลย เอ้า ตัวก็ไปหาอยู่ซุมื้อซุเช้าซุแลง ผู้สาวผมตัวเนี่ยครับ เออ ผู้สาวไผบ่รู้ล่ะ เขาสิแต่งงานได้จังใดเดี๋ยวนี้ครับ ในเมื่อว่าเขาสัญญากับผมเป็นหมั้นเป็นเหมาะแล้วนี่ ว่าสิแต่งกับผมเพียงผู้เดียว เอ้า ที่เพียงที่แต่งบ่ได้ ของเขาก็มีเนาะ มึงก็ได้ เขาสัญญากัน ฮะ เขาสัญญากันว่าสิแต่งกัน โอ้ย สัญญากันไว้แล้ว ครับ เออ โอ้ย ก็บ่รู้นำเด้อ บางอันมันอาจสิมีเหตุผลของมันล่ะมั้ง เหตุผลมาหมา หมากับไผ มันมาอีนักหมิว หมากับไผ ไหว้ควายกูเดี๋ยวนี้ โอ้ย มันเกี่ยวกัน มึงอย่าเล่นขนาดนั้นเลย มันคนละเรื่อง ไหว้ควายฮะ มันคนละเรื่อง ตั้งแต่กูเห็นแล้วเขาไหว้รถ ไหว้ควายกู พอแล้ว ผมไม่ได้ผิดนะครับ ฮะ บ่ได้ผิดจะได้ประตูห้วยกว่า ห้วยมัน ห้วยผมเนี่ย ไปสนามเดียวไปคา ไปคา บ่ได้ บ่ได้ คันมึงอยากกินมึงก็นำไปลาเอ้ย เสียใจด้วยนะน้อง ผู้ใดจะเป็นผู้ฆ่าควาย ก็ข่อยนี่แหล้ว แม่นบ่ล่ะ เออ ลองมึงเสียแล้ว เดี๋ยวจะลืมเบอร์นี่นิกกี้เด้อ ไปก่อน อีนิกกี้ อีนิกกี้ เออ อีนิกกี้มันเป็นผู้ปาดนะ มันลืมเจ้าไปแล้ว ไป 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 อยู่ไป ไปว่ามันสิบ่ลืมกิน เอาตัว เขานี้ไปแต่งงาน บ่แม่นดอกละ เขาอาจสิมีเหตุผลของเขา เขาพ้อผู้รวยกว่ามั้ง กดฟังได้ในยูทูบ ไม่ยังอีกแล้ว โอ้ย ข่อยเมีย อ่ะ สวัสดีพี่น้อง สวัสดีทั้งหลัง เอา เห็นยายลุยบ่น้อ ขอบคุณค่ะ ยายลุยเป็นคนสบายสบายได้หมดถ้าสดชื่น เป้าหลาย เดี๋ยว มันคุบหา ชอบเป็นตะเบงแหละกระเทยลุย ว้าย เป็นกระเทยมันบ่ได้เป็นง่ายๆ คือจังจับสลากได้ดี หาเปล่า เอาอีหลีแล้ว เป็นกระเทยไม่ง่ายเหมือนจับสลาก แม่นบ่ มันลำบากกว่าที่คิดมากเลยนะ ที่ ต้องแต๊บไข่ใส่หน้าอกพร้อมกรีดตา เป็นไรเนี่ย โกนขนขา ดูดสิวเสี้ยน เปลี่ยนเกงใน บ่ ตื่นเช้ามาต้องมาร์กหน้าและหมักผม เออ แล้วยัดนมให้สมอารมณ์หมาย ถึงใจพี่น้อง แล้วค่อยเดินบิดตูดอ่อยผู้ชาย ว่าไป พอได้ลายค่อยนัดเย็ด เย็ด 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 เอ่ย ขอบคุณค่ะ ลุย เพิ่นว่าข่อยงามพะนะ ม่น นี่แม่นแล้วก็ว่าเจ้างามเท่าใดหั่นล่ะ จ้า ขอบคุณหลายๆ กะสวยกะหยัง คนซังกะมี คนถามสีกะหลาย ข่อยว่าบ่ถามแล้วเนี่ย เอาหน่อยๆ บ่หอมปากหอมคอ มาหยังมื้อนี้ เอากะมางานแต่งน้องสาวอีแด ไปกะมาคือกัน ข่อยบ่ได้ฆ่าซ้ำ เอาไปหยังคือบ่ได้ฆ่าบัดนี้ ฆ่าท่าจะแป้งไอ้ไฟอีกกี่ อาผัวท้องคนเอ้ย ข่อยว่าสิมากินลาบควายคักๆ เด้อเดี๋ยวนี้ ถ้าผูกแขนมันบ่มีหยังดอก กูใส่สูทบ่ทัน ข่อยว่าสิสะออนผูกแขนนี่ คันบ่ได้สมตอนข่อยบ่มี ใส่แต่ใส่สูทแขน บัดนี้ใส่สูทบ่ทัน สุกแม่มันไปทั่วทีปโลด ป๊าด มึงจะจ่มอย่างนั้นเลยแม่ คันให้แต่งงานน่ะหน้าหยูหน้าหยู มันเป็นหยังมึงยังบอกแต่งเจ้า เจ้าบ่าวเป็นหยัง กูถามมึงก่อน เฒ่ากะเฒ่า ผู้ใดสิอยากแต่งเนาะ โอ้ย เฒ่ากะเฒ่ากะสิเป็นหยัง เฒ่ากะเฒ่าแต่แข้วบักแอวกะยังหนุ่ม แม่น เฒ่าตัวตายไวๆ สิได้มรดกหลายๆ แม่นบ่ลุย ถูกต้องแล้ว มา มาพี่ มาพี่ ขอบคุณหลายๆ เด้อ ร้านอิ่มอร่อยซอย 7 นวนคร โดยหมอเต้ ใส่ละหมอเต้ จังหน่อยเพิ่นกะมา เพิ่นพาไปเที่ยวผู้บริหารหล่อหล่อ ดี เออ น้องลี่ มึงซอยกู ซอยปอยอีหมิวซอยกูแน่ เอาจังซี่ล่ะ เดี๋ยวนี้มึงบ่อยากแต่งงานจักเม็ดแม่นบ่ คันแต่งงานแล้วมันดีดี มันมีแฮงคือหยังเด้อล่ะ ว่าบ่เชื่อมึงเอาคัตเตอร์บัดมาใส่หูเบิ่งเด้อ มึงพุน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 จังซี่ พุนอันหนึ่งมึงสิว่าเอาคนหนึ่ง เอาคนหนึ่ง พุนอาหารมึงสิเอาผัวห้าคน ห้าคน มันมีแฮง คันมึงเอากับพ่อใหญ่นี่ มึงนอนกับลาวห้าคืน ลาวตาย สมบัติตกเป็นของมึงเบิด เจ้าบ่าวมาแล้ว เจ้าบ่าวมาแล้ว เฮ้ย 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 เพิ่นเจ้าบ่าว บ่แม่นเจ้าบ่าว ครับ ครับ ไปซะนะ บ่แม่นพราหมณ์ข่อย แม่นหยังซั่น พ่อพราหมณ์ ไผจะเอาพราหมณ์ พ่อพราหมณ์คือมาบัดนี้ เอาพราหมณ์กับพ่อพราหมณ์ก็สิบ่คือกัน นี่ล่ะพ่อพราหมณ์แท้ เออ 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 พราหมณ์มันบ่อยู่ มันไปหยังอะ ไปหาเล่นนำกระเทยอยู่ แสดงว่าพราหมณ์เป็นกระเทย พราหมณ์ไปหาแต่ไม่ติ สองคนนี่ว่าสิแต่งงานกัน โอ๊ย อันนี้ เป็นผู้หญิง เป็นเอื้อย เป็นเอื้อย อันนี้คู่แก้ว ข่อยนี่คู่พลาสติก ไอ้นั่นเอาดูเนี่ย นี่ว่าเจ้าสาว นี่เจ้าสาว โอ้ย เมียของพราหมณ์อมิตตา เมีย โอ้ย มันหนังข้าม อันนั้นมันสู้ศกตัวน่ะ ใช้ท่านเจ้าบ่าวบัดนี้ เจ้าบ่าว เอ้า ผู้ชายจีแฮมาก ไปล่ะ มาสิแม่ อยากตายให้ อุ้ย แม่จ๋อ เจ้าบ่าวสมบัติ เออ วะ คันว่าแม่นเป็นผู้จัดการมรดกตั้ง กูก็บ่ยากนำปานนี้ โอ้ย หัวสั่นงองงองงองเลย เข้ามาถอดสิเด็ดตาย เร็วเข้า เจ้าโคตรแม่มันเอิ้นปู่กับย่ามานั่งเด้อ ไหนปู่ นี่ ปู่จังไหนเจ้าบ่าว เจ้าบ่าว หาไว้ไว้เขาทัวร์มันสิมาฮอดปานนี้ มึงว่าจังไหนเลย ต้นกล้วยบ่จักต้นแล้ว เอานางสะกอนใส่เจ้าบ่าวเดี๋ยวนี้ นี่ละ แต่ว่าสั่นว่าสิเด้อ คันแต่งงานเรียบร้อยแล้ว ขอเชิญไปพุ่นน่ะเฮียเล้งเด้อ ไปหยังอะ พุ่นน่ะเฮียเล้ง มึงอ่านได้ไปหยัง โอ้โห เฮียเล้งเป็นชุกนี่หาว โอ้ บาปอ้ายกู ขอเชิญเฮียเล้งเด้อ เปิดงาน ไป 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 ไปหยังอีก เฮ็ดหยังไฟ เอ้า ถามว่าเฮ็ดหยังรถ เอาแต่งงานเจ้าตัวอ้าย แต่งงาน เอาแล้วกูวางซะ โอ้ย ลืมแล้ว อัลไซเมอร์เด้อ หลงหลงลืมลืมเด้อ ได้กินกินก็ว่าบ่ได้กิน เออ เออ ฉี่ก็ว่าบ่ได้ฉี่ แต่พ่อแต่ว่าอันหมู่ฉี่แล้วว่าบ่ได้ฉี่ กูสั่งว่า ฮอดยามแล้วบ่บาดนี้ ฮอดแล้ว เมียอีกอนก็หนีย้อนทุกทีละ เอา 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 เวลาแล้ว ผมยังแรงบ่ได้เลย ไปซ่อมเจ้าต้นกล้วยปั๊บปั๊บ ข้าพเจ้าเป็นพราหมณ์ เออ ได้รับฉันทานุมัติจากเจ้าภาพ เออ ว่าไป มาสู่ขวัญมื้อนี้ ขอให้เจ้าบ่าวไปสู่ที่ชอบที่ชอบ เดี๋ยว เดี๋ยว พราหมณ์ พราหมณ์ ฮะ มันแม่นบ่นี่ เอ้า ก็ชอบเพิ่นสิแต่งงานซะบ่ เออ ที่ชอบที่รัก เอา มัดไว้ มัดหยัง มัดฝ้าย เอา มึงโง่ใส่คำเว้าถืกบ่พราหมณ์ คือมัดแขนน่ะนะ เดี๋ยวโตนอ้ายกูเด้ดิ แต่งงานแล้วจักสิได้หยังบ่ได้หยัง ไป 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 ใจเย็น อยากเข้าไป โอ้ย เข้ากันกินมาบางหันนี่อีพ่อกู เอา เฝ้าเอา ได้มงคล สุบหัว เฝ้า เฝ้า เขียนป้ายให้กูอัน ประกาศเด้อ เยาวชน หัวหน้าเยาวชน พ่อลูกเต้าเหล่าอ่อน ที่หามเต็นท์กับเก้าอี้มางานแต่งงานมื้อนี้ เป็นหยัง อย่าฟ้าวกลับไปคืนวัดเด้อ สิเอาไว้งานหยังอีก เพราะว่าสิจัดงานศพต่ออยู่คืน มันยังบ่ได้ไปเซาหลายเที่ยว เอา สู้เนาะบัดเนาะ โอ้ สี สี มื้อนี้แม่นมื้อสันวันดี ข้าพเจ้ารู้สึกว่าเฉยๆ มื้อกระเทยโฮมกันก็แม่นมื้อนี้วันดี นี่ บ่เป็นหยังดอก ไป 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 โอ้โห เงินผูกแขน เออ เงินผูกแขน แขน เออ ใส่ปากกระเป๋าไว้เด้อ ใส่ปากจังไหน บ่แม่นคนตายนะ เอ้า ซื้อของมาใส่ปากใส่คอไว้ เออ โอ้ย กูสั่งว่า ไป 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 ไม่หยังอีก ไป ไป ปวดฉี่ไป เอาตะกอนแล้วงั้นกูจะไปเสีย เสีย เสีย มื้อนี้แม่นมื้อสันวันดี ต่อไปนี่สิได้เอิ้นว่าผัวเมียเฟี้ยเฟี้ยเขายามมาแลงนำนำ เออ ว่าดี ผัวไปค้ำเจ้าอย่าปาก ผัวไปด่าใครเจ้าว่า มาเด้อขวัญ เอ้ย เอาไปพุ้นละ เอา เดี๋ยว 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 ตรงไหนล่ะ เอาสุดนั่นบอกงาไปนี่ งาใส่ งาใส่อีก โอ้ย แต่ลูกชายหล่ะก็ซ้ำนี่ งาสิบ่เป็นเท่าเลยเจ้ อยู่ข้างทางพุ้นเอา นาโม นาโม ฮะ มันจะบอกจะกล่าวเพิ่นต่อไป บ่ทันได้บอกนาโม เออ เอาจักแล้ว ข่อย เอาสิมาเป็นเขยโคราช ต้องบอกต้องกล่าวเพิ่นจักหน่อยนะแหม เอ้า มันเป็นจังไหน มาจังไหน จังไหน นาโม เว้าประวัติสู่ฟัง ฟัง ฟัง เบิ่ง แม่สิเว้าสู่ฟัง เดี๋ยว เว้า สมัยตั้งแต่กี้เนาะ สมัยตั้งแต่ พ.ศ. 2369 ป๊าด คุณเร็ว เออ โดนตั้งแต่สมัย พ.ศ. 2369 เออ สมัยพระนางเก่าเต่าโดงเก่าแล้วมัน โอ้ย เป็นไง เออ นาโมนี่เป็นที่ฮัก แล้วก็เคารพของคนโคราชเป็นอย่างสูงคนเดียวกัน โอ้ย ผู้ใดก็ฮักตัวนั้น เออ คนโคราช ผู้หญิง มีสุขกันทั่วหน้าทั่วตา โอ้ย เนี่ย ตอนนั้น เออ พญาปลัดตกทัพจากนครราชสีมา ไปขุขันธ์ที่บ้าน ไปเมืองขุขันธ์พุ้น เออ บอกคิดว่า